สวัสดีครับ ลุงดมเล่าเรื่องผี มื้อนี้พาทุกท่านมาฟังเรื่องชะตาของคนที่มีเลขบัตรประจำตัวอยู่เลขท้าย กับห้าสิ่งห้าอย่างที่ต้องรู้ครับ สำหรับคนที่มีเลขบัตรประจำตัวอยู่เลขท้ายเลข 0 ฟังคลิปนี้ให้จบนะครับ เพราะว่าเลข 0 นี่บ่เป็นเลขธรรมดา มันคือรหัสวิญญาณเก่าที่ติดตัวเฮามาตั้งแต่ชาติปางก่อน คนที่มีเลข 0 ประจำตัวมักรู้สึกว่าชีวิตตนเองนี่เมื่อย เมื่อยกว่าคนอื่น ทั้งที่บ่ได้เฮ็ดหยังหลายดอก แต่รู้สึกว่าเมื่อย เมื่อยหลาย และแปลกกว่านั้น คนกลุ่มนี้มักรอดตายอยู่บ่อยครั้ง จากอุบัติเหตุหรือว่าเหตุเล็กๆน้อยๆ เหตุบ่คาดฝัน เหมือนมีอิหยังบางอย่างคอยบ่ให้ตาย คอยคุ้มครองนั่นเอง สำหรับดวงการงานคนที่เกิดในมื้อนี้ หรือว่าคนที่มีเลข 0 ดวงการงาน ดวงการงานบ่ได้ง่ายครับ สิเป็นคนที่ทำงานหนักกว่าคนอื่น เมื่อยกว่าคนอื่น และได้ผลช้ากว่าคนอื่น ชีวิตจากการทำงานมักเริ่มต้นจากศูนย์ ล้มลุกคลุกคลาน เปลี่ยนงานบ่อยครั้ง เจ้านายบ่เห็นค่า หรือโดนคนอื่นแซงหน้าอยู่เสมอๆ ข้อดีของคนที่มีเลข 0 ในมื้อนี้ คือได้งานที่มัก ได้งานที่ชอบ สิยืนอยู่ยาวๆ ไปยาวๆ อยู่หม่องเดียว บ่ได้เปลี่ยน และมีเกณฑ์เปลี่ยนชีวิตได้ทันทีจากงานครับ สำหรับเรื่องการเงิน การเงินคนที่มีเลข 0 ประจำตัว เป็นดวงการเงินก้อน เป็นเงินก้อนใหญ่ สิมีช่วงที่เงินเข้ามาหลาย ได้เงินก้อนใหญ่ ถูกหวยบ้าง ขายของได้บ้าง และได้ทรัพย์สินแบบบ่ได้คาดฝัน แต่สิมักมีเหตุให้ใช้เงินก้อนนั้น ก้อนใหญ่ก้อนนั้น เงินก้อนนั้นสิหายไปอยู่เสมอ เช่น อย่างเฮาเจ็บป่วย รถพัง บ้านพัง หรือว่ามีคนในครอบครัวนะครับ เดือดร้อน ต้องใช้เงินก้อนใหญ่ ดวงนี้บ่ได้กันเงิน ถ้าบ่ได้กันเงินเอาไว้ บ่ได้แบ่งเงินไปทำบุญ ต่อให้หาเก่งแค่ใด สุดท้ายแล้วก็บ่เหลือครับ สำหรับดวงความรัก ความรักของคนที่มีเลข 0 เป็นบอกรักหนัก รักจริง สิรักผู้ใดสิรักจริง เจ็บจริง และมักให้ความรักกับคนที่ไปมักคนที่มีปม มีปม มีชีวิต มักมีภาระ คนที่มีภาระนั่นแหละครับ คนที่มีครอบครัวแล้ว หรือว่าคนที่เขายังลืมแฟนเก่าเขาบ่ได้ หลายคนในดวงนี้มีเกณฑ์รักเขาข้างเดียว ทุ่มเทให้เขา แต่เขาบ่เห็นค่า นี่คือดวงคู่กรรมแท้ๆ รักมาเพื่อใช้หนี้ให้เขาเท่านั้น บ่แม่นว่ารักมาเพื่อความสุขอย่างเดียว ในดวงปัจจุบัน ในเรื่องของปัจจุบันครับ คนที่มีเลข 0 ติดตัวอยู่นั้น รู้สึกว่าช่วงนี้ชีวิตเมื่อยล้า บ่มีเหตุผล เฮ็ดหยังก็ติดก็ขัด เงินก็รั่วก็ไหล งานสะดุด คนรอบตัวเปลี่ยนไป นั่นล่ะแปลว่า คุณกำลังใช้หนี้กรรมเก่านั่นเอง เป็นกรรมจากอดีตชาติ ที่เคยแบบเคยตายมาแล้ว ตายแบบบ่ได้ยุติธรรมเมื่อสมัยก่อน อดีตชาติครับ หรือว่าเคยพรากชีวิตของคนอื่นมาแล้ว เมื่อครั้งอดีตชาติ วิญญาณพวกเขาเหล่านั้น ยังคงเจ็บปวดรอการกลับมาเอาคืนนั่นเอง สำหรับดวงอนาคตของคนที่มีเลข 0 ครับ ข่าวดีของคนที่มีเลข 0 คือ หลังจากอายุ 38 ถึง 45 ปี ดวงสิพลิก พลิกอย่างแฮง จากคนที่เคยลำบากมาตลอด สิเริ่มมีทรัพย์สินเป็นของเจ้าของ มีบ้าน มีที่ดิน มีรถ หรือว่ามีมรดกบางอย่าง และมีเกณฑ์รวยแบบเงียบๆ จากของเก่า จากของมือสอง หรือว่าธุรกิจน้อยๆ คนดวงนี้ คนที่มีเลข 0 นี่ รวยจริงครับ รวยแน่นอน คนที่มีเลข 0 มักมีเซนส์บางอย่าง ฝันแม่น เซนส์ฝันแม่น ลางสังหรณ์แฮง และมักรู้สึกว่ามีอิหยังบางอย่างคอยตามเบิ่งอยู่เงียบๆ ถ้าทุกท่านคิดว่าท่านเคยเฉียดตาย เคยรอดตายมาหลายครั้ง หรือว่าครั้งหนึ่งในชีวิตเคยรอดตายมาแล้ว คำทำนายนี้ เรื่องนี้ ตรงกับท่านบ่ ก็ลองคอมเมนต์มาใต้คลิปนี้ ลงท้ายด้วยคำว่า 0 พิมพ์คำว่า 0 ในคอมเมนต์นี้ครับ และฟังเรื่องต่อๆไปจากลุงดมเล่าเรื่องผี ขอบคุณห้องบันทึกเสียงรถทัวร์เรคคอร์ด เล่าโดยลุงดมเล่าเรื่องผี ฝากทุกท่านติดตาม กดติดตาม กดซับสไครบ์ กดแจ้งเตือน ไปแล้วครับ เจอกันอีพีหน้าครับ สวัสดีครับ